ও মর্জিনা, মর্জিনা, ইয়া আল্লাহ, এবো ঘুম থাকি উঠছো না নি? কিতা অইলো? ই বিয়ান তো বানাইতা, কিতা হালত লাগাইলায়? সকালে ঘুম থাকি উঠিয়া চাইর রাকাত নামাজ পড়িয়া চুলার মাঝে আগুন ধরাইও। আল্লায় সব জিনিসো বেহিসাবি বরকত দান করবা। ইতা ওয়াজ জানি। জানো, কিন্তু কুনুদিন তো আদায় করতে দেখলাম না, যার কারণে মতলব আলীর ঘর থাকি আস্তে আস্তে বরকত উঠা আরম্ভ অইগেছে। অইছে, তুমার ফেনফেনি বন্ধ করো। কিতার লাগি ডাকছো, অখান কও। ফজরর নামাজ পড়িয়া 4 কিলোমিটার জাগা আমি আটিয়া আইছি। তুমার কিতা ইচ্ছা অর না নি তুমার জামাইরে তুমি এক কাপ চা বানাইয়া খাওয়াইতায়? আমার খুব ইচ্ছা অর, মতলব সাবরে কইয়ার, চা বানানির মতো চিনি আমার ঘরো নাই। তাই ইচ্ছা থাকলেও আপনারে চা বানাইয়া খাওয়াইতে পারিয়ার না। অউ দেখো চাই, চিনি নাই, ইখান আমারে আগে কইলায় না কেনে? দোকানর গালাবায় আইলাম। অখন তো কইছি, আবার দোকানর গালাবায় যাওগি। হায় রে, হায় রে দুনিয়ার মানুষ, জামাইর লগে কথায় কথায় তর্ক করে। ইতা বেটিন দুনিয়ায় আখেরাতে লাঞ্ছিত। অখন তর্ক করলাম নি? তর্ক কিতা? অখান তো বুঝো না। হ্যাঁ? আমারে জ্ঞান দেও নি? হ্যাঁ? চা এক কাপ খাওয়ার কিতা কুনু আশা নাই নি মতলব আলীর? হ্যাঁ? অলা অভাব পড়ছে নি চা? দেখি বারো ঘর থাকি, নাইলে আজকে 10 টুকরা করি দিমু। বারো। এ ময়না, আমি তোর জামাই বে, তুই আমারে কাটি দিতে নি? কিওর জামাই? কাম নাই, কাজ নাই, আস্তা দিন আছো খালি চক্করো। আর টাইম মতো আইও বেলাতে ভাত খাইতায়। এরে হুনো, চিল্লাইও না, মানষে হুনবো। শরম করের না নি? অউ যে আমি বেটি মানুষ অইয়া খুজি মাগি সংসার চালাইরাম, আমার শরম করে না নি? আমি বুঝলাম না, আখতা ধরি দা লইলিলা কেনে? আমার সহ্যের বাইরা গেছেগি। কামো কাজো লাগো, নাইলে তুমারে কাটিলাইমু, নাইলে আমার নিজর গলাত ফুস দিলাইমু। ইখান করলে তো কামও করছিলে, অইলে তোর বইনরে গছিলাম অনে। এরে, কিতা চিন্তা করো? আইজ কামো যাওয়া লাগবোই। হায় রে জ্বালা নাই জ্বালা, কাম যেমন মানষে লইয়া বই রইছে। লইয়াই বই রইছে, তুমি যদি তুকানিত না বারো, তাইলে তুমারে কিতা ঘরো আনিয়া কাম দিতো নি? ওই দেখ, গিট্টু আরো। আল্লার ওয়াস্তে মুখখান বন্ধ কর। কেনে? গিট্টু আইতো কেনে আমার বাড়িত? তার কিমান জানে কর, ফাঁকানিত আইতো। এরে, এক কাম কর, আমি লুকাই দিয়ার, আইলে কইস আমি ঘরো নাই। কেনে? তোর লগে আমি বেইমানি করতাম কেনে? হ্যাঁ? ইয়া আল্লাহ ভাবি, অত লম্বা দা আপনার আতো? শয়তান কাটতাম, তুমি কিতার লাগি? হুনলাম তফুর আলী ভাই বেমার, কই অউ দেখি আই। কিগু বেমার? তফুর আলী কিগু? ভাবিয়ে ঢং কররায় নায় নি? তফুর আলী ভাই, তুমার জামাই আর কি। অয়, তারে কাটতাম করি বার চাইরাম। দেখলায় নি আমার জামাইরে? না, না, আমি কই থাকি দেখতাম? পাইলে বাড়িত পাঠাইমুনে। তে আমি যাইগি। তুমারে কেউ না করছে নি? লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। তুরার লাগি দার তলে গিয়া হারছিলাম। কই রে? কই গেলা? আচ্ছা, তোমার বাবা। দেখলায় নি? মনে অয় ফিস দরজা বায় ভাগি গেছে। আইজ, আইজ বাড়ি। মতলব আলী ভাই। ওয়ালাইকুম আসসালাম। কিতা বা গিট্টু মিয়া, ভালা আছইন? আছি ভাই ভালা। অইলে ব্যবসার অবস্থা ভালা না। কেনে বে? কিতা অইছে? কি অর বা? আতো পাও ধরিয়া টেকা নেইন, আর লইতে সময় আমার জুতার তল যায়গি আটতে আটতে। সুদর ব্যবসা করিয়া হয়তো কয়টা টেকার মালিক অইযিবে, কিন্তু কুনুদিন মনর মাঝে সুখ পাইতে নায় রে গিট্টু মিয়া। দূর বা, নিজর ঘরো ওয়াজ লাগাই দিলায়নি। আগে তো নিজর ঘরো ওয়াজ করতায়, নিজর ঘর ঠিক না করিয়া বাইরে ওয়াজ করলে কিতা কাম আইবো নি গিট্টু মিয়া? অইছে রে বা মতলব ভাই, আমারে ইতা হুনাইয়া লাভ নাই, কই যাইতায় যাওগি। ভালা কথা, ভালা কথা কয়জনে কানো লয়, তবে যতদিন মতলব আলী বাঁচিয়া থাকবা, ততদিন ভালা কথা কইয়াউ যাইবা, কইয়াউ যাইবা। যাও, সামনেদি আরো মানুষ পাইবায়, তারার লগে গিয়া ওয়াজ করো। হায় রে নাদান মানুষ, দুনিয়া দুনিয়া করিয়াউ তুমরা পাগল অইলায়, কিন্তু দুই দিনর দুনিয়াত আইজ আছি কাইল নাই, কান্তা ভুলিয়া রইলায়। কিতা বা তফুর ভাই, তুমারে বড় চিন্তাত লাগে, কিতা বিষয়? না রে ভাই, চিন্তাত নায়, সুদখুরর যন্ত্রণায় বাড়ি ঘরো টিকতাম পাররাম না। কার কথা কও বা? অউ যে গিট্টু সুদরির বাইচ্চা, থুড়া পয়সা পাইতো, বার থাকি বার অইবার দের না। পয়সা পাইলে তো তুকাইবো, তার পয়সা দিতায় না নি বা? দিতাম তো, ব্যবস্থা করিয়া তো দিতাম। ও বা, কাম কাজ কুন্তা করো, মানষর ঋণ দিবায় কিলা? দিলাইমু, একটা উপায় তো বার করা লাগবো। দিলাইও, গিট্টু ইগু বাদ মানুষ, আর নায় কুনানো কুনদিন বেইজ্জত করবো। অউ ডরে তো পথে ঘাটে বার অই না, আইজ নু বাড়িত গেছিলগি। তুমার লাগাল পাইছিল নি? না না, আমার বউর দার আগেদি আজি পড়ি গেছিল, জান লইয়া বাগছে। তুমার এক বউ রে বা ভাই, ডাকাইতর বংশধর। ইখান ঠিক কইছত। তে যাইগি রে ভাই, আখতা কুন বেলা সুদরির বাইচ্চা আগেদি পড়ি যিবো। তে যাও, একটু সাবধানে থাকিও। আচ্ছা, যাই। আইছো নি? কই আছলায় আস্তা দিন? ই হিসাব দিতে অইলে তো বাক্কা সময় লাগবো, পয়লা থাকি কওয়া লাগবো। আচ্ছা, অউ যে আস্তা দিন কাম নাই কাজ নাই, খালি ঘুরো আর ওয়াজ করো, কেউ দেয় নি চাইরা না? আমি কিতা টেকা রুজি করার লাগি ওয়াজ করি নি? যারা টেকা রুজি করার লাগি ওয়াজ করে, তারার ওয়াজ কুনুদিন কামো লাগতো নায়। আমার দয়াল নবীজিয়ে টেকার বিনিময়ে কুনুদিন ওয়াজ নসিহত করছইন না। বুঝলাম, বাক্কা ওয়াজ হিকছো। ঘরো যে খানি দানি কুন্তা নাই, ই খবর আছে নি? রিজেকর মালিক তুমিও নায়, আমিও নায়। রিজেকর মালিক অইলা গিয়া আল্লাহ। দুনিয়ায় যত প্রাণী আছে, সবর রিজেক তাইনু দান করইন। কইতে, তুমারে দেখি দান করলা না। নাফরমানর লাখান মাতিও না মর্জিনা বেগম। ইখান যদি তুমি অবিশ্বাস করো, তাইলে ইমান আমল সব বরবাদ অই যাইবো। আমার অততা বুঝার দরকার নাই, আমার চাউল ডাইল দরকার, লইয়া আও গিয়া। আহা, অধৈর্য অইও না, একটা ব্যবস্থা অইবো। হিবা কই যাও? আত মুখ ধুইয়া আই। কই যে খানির কুন্তা নাই, ইখান হুনো না নি? পকেটো টেকা পয়সা কুন্তা নাই। দেখি, একটা ব্যবস্থা অয়। অনো খাড়াও চাই, গিট্টু নি বে? অখন চিনরায় না, নায় নি? কেনে চিনতাম না, তুই তো আমার ভাই গিট্টু বে। বাটার লাগাইও না, আমার পয়সা দেও। হে? কিওর পয়সা? ও হুনো বা, আমি পয়সা পাইতাম, ইখানও ভুলি গেছো নি? না, না, ভুলছি না। সুদও দিছো, সময় মতো তো লাভ সহ দিমু। ও বা, আমার লাভর দরকার নাই, 3 বছর অই গেছে। তে কিতা অইলো? টেকা কিতা কমি গেছে নি? টেকা তো বাড়তেউ আছে। আমার আর বাড়ার দরকার নাই। ও বা, পয়সা কুন্তা দিলাও রে বা ভাই। অয় দিলাইমু, আমারে আরো 6টা মাসর সময় দে। কিতা? 6 মাস? 6 মিনিটরও টাইম নাই, অখন পয়সা দিবায়। ও গিট্টু, আমারে যুদি লেমটাও করস, তো 4 আনা পাইতে নায়, অখন কিলা নিবে? ও বা, আমি যুদি টেকা না পাই, তাইলে কিন্তু ফিট থাকি উসুল করমু। গিট্টু মিয়া, তুই আমারে পয়সার লাগি মারি দিবে না কিতা? তে কিতা করতাম? আমার সহ্যর বাইরে গেছেগি। আইচ্ছা রে বা, আমি তোর বড় ভাই, ইতা পারে না। কাইল সকালে আমার বাড়িত আইস, পয়সা কুন্তা লইয়া আইবে। হাছা কইরায় তো, বাড়িত গেলে নু তুমারে পাই না, তুমার বউ বাইরে যাইন দা লইয়া। না বে, তাই বাড়িত না, তাই বাপর বাড়ি গেছেগি। তে যাও, কাইল সকালে আমি তুমার বাড়িত আইয়ার। যাও। এ দিদা, অনো খাড়া চাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা করস? বালা আছস নি? বালা আছি ভাইসাব। কিছু কইতা নি? ভাইসাব, অয়, অয়। এই, ভাই, থুড়া বেশাবো পড়ি গেছি। ভাইরে থুড়া পয়সা দেস না। কেনে বা? আটি আটি নু ওয়াজ করো, ইতাত পয়সা পাও না নি? আমি তো পয়সার লাগি ওয়াজ করি না রে ভাই। মানুষ ভুল পথে আটলে তারে সংশোধন করার লাগি ওয়াজ করি। মাগনা ওয়াজে কাম আইতো নায় ভাইসাব, বুঝছো নি? মাঝে মাঝে পয়সারও দরকার আছে। বুঝছি রে বা, অউ পয়সার দরকার আছে গতিকেউ তো আমি তোরে কইয়ার, আমারে 200-300 টেকা দে। অনকুর সমাজো ভাইসাব, কেউ আওলার টেকা পয়সা দেয় না। যাওগি গিট্টুর গেছে, যত লাগে লইয়া আইবায় নে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। অউ কিতা কইলে রে দিদার? তুমার বেশেব দেখিয়া কইলাম বা, এছাড়া টেকা পয়সা কুনানো পাইতায় নায়। না পাইলে আর নাই, অতার লাগি কিতা সুদো যাইমুগি নি? মতলব আলী না খাইয়া মরবা, অইলে সুদো যাইতাম। কাম নাই, কাজ নাই, খালি চক্কর আর ওয়াজ। নীতি কথায় কিতা আইজকাল পেট ভরে নি? এরে কই গেলা? দেখো কারে লইয়া আইছি। তুমারে কইলাম কাম কাজো যাইতায়, তুমি দেখি তাইরে লইয়া আইছো। আল্লাহ মাবুদ, বইনর বাড়ি বইন আইতো না নি? আইতো তো বুঝলাম, অইলে আমার বইনরে যে গিয়া লইয়া আইলায়, খাওয়াইতায় কিতা? আমরা যেতা খাইমু, তাইও তো তা খাইবো। এ আফা, আমি আওয়ায় কিতা তুই খুশি নায় নি? আমি বেজার, তোরে কে কইলো? যা ঘরো যা। তে দুলাভাইরে কুদাও কেনে? ইখান তাইর অভ্যাস, আস্তা দিন খালি মাইর করে, আন্তাজি দেখবায় কুন সময় দা লইলিবো। দা লওয়ার কাম করলে তো দা লইমু। ঘরো মাছ আনাজ কুন্তা নাই, মেহমান খাওয়াইতায় কিলা? মেহমান পাইলে কইবে, ইগু আমার হালি বে, তোর বইন। হুনছত নি রে বইন, অখন তুই ক চাইন, দা লইতাম না তে কিতা করতাম? কুচ্ছু লওয়া লাগতো না, যা বইনরে লইয়া ঘরো যা, দেখি আমি কুনু ব্যবস্থা করতাম পারি নি। আয় না, আয় ঘরো আয়। আসসালামু আলাইকুম মতলব আলী ভাই। ওয়ালাইকুম সালাম। কিতা খবর গফুর আলী? অউ তো ভাই বালা আছি, আপনারে পাইলিলাম, বালা অইছে। কেনে, দরকার নি? দরকার বলতে থুড়া কর্জে হাসানার দরকার। পারবায় নি 1000টা টেকা কর্জ দিতায়? অউ টেকার লাগি আমি কত জাগাত গেলাম রে ভাই তফুর আলী, কেউ আমারে একটা টেকা দিয়াও সাহায্য করলো না। তুমার টেকার দরকার কিতা? ভাইরে, এই জগতে সবরউ টেকার দরকার আছে। কেউ টেকা রুজি করে হালাল পথে, আর কেউ রুজি করে হারাম পথে। আমার তো দুইও পথ বন্ধ রে ভাই, বউর অত্যাচারে আর ভালা লাগে না। আমারও তো একই অবস্থা, পকেটো টেকা পয়সা নাই, ঘরর মাঝে বাজার খরচও নাই, এরলাগি আমার বউয়ে আমারে ঘরো হামাইবার দিছে না। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ইতা তো শরীয়তর ভিতরে পড়ে না রে বা, মতলব আলী ভাই। শরীয়ত থুইয়া এখন তবিয়ত বাঁচানির ধান্দায় আছি। থুড়া টেকার ব্যবস্থা আমারে করিয়া দিলাও রে বা তফুর আলী। আমার গেছে যুদি ই ব্যবস্থা থাকতো রে বা মতলব আলী ভাই, তে কিতা আমি বারবার দার তলে হামাইলাম অনে নি? বুঝছি, আমার যে গতি, তুমারও গতি। ওবা, এক কাম করি, দুইজনে মিলিয়া গিট্টুর গেছ থাকি আনিলাই। আস্তাগফিরুল্লাহ, অউ কিতা কইলায়? আমি সুদো নায় রে ভাই। ওবা, আমার গেছে পাইতো বা, আমারে দিতো নায়। আমি তুমার কথা কইয়া গিট্টুর গেছ থাকি আনিলাই, লাভ যা অইবো তুমি দিলাইবায়, আর পাপ যা অইবো আমি নিমুগি। ইলা কুনু সিস্টেম আছে নি? কেনে থাকতো না বা মতলব আলী ভাই? ও তফুর আলী ভাই, তফুর আলী ভাই। কিতা বা গিট্টু ভাই, তুমি দেখি আইজ আবার আমার বাড়িত? ভাবি, তুমি দেখি বাড়িত? তে আমি কই থাকতাম আছলাম? তফুর আলী ভাইয়ে নু কইলা, আপনে বাপর বাড়িত? না, বাপর বাড়ি গেলাম কুনদিন? আর ইখান কইলায় কিতার লাগি? কিচ্ছু নায়, এমনেউ। আমি অখন যাইগি। উবাও, তুমি কিতার লাগি আইছো? অখান কও আগে আমারে। ভাবি, তুমার আশেপাশে দাউ আছে নি? না, না, কও ঘটনা কিতা? তফুর আলী ভাইয়ে আমার কাছ থাকি থুড়া টেকা আনছিলা, আইজ 3 বছর। কিতা? অত বড় সাহস? ও গিট্টু ভাই, খাড়াও, তুমি দৌড়ো কেনে? জানর নিরাপত্তার লাগি। দৌড়ো, কত টেকা পাইতায়? লাভে মূলে 7000 টেকা। ইয়াল্লা, দুলাভাই অত টেকা দিবা কিলা? কিওর অত টেকা? ও বা গিট্টু ভাই, তাইন তুমার গেছে কত টেকা আনছইন? মূল 500 টেকা, আর 3 বছরে লাভ আইছে 6500 টেকা। অউ মোট 7000 টেকা। 500 টেকায় 7000 টেকা। সুদখোরর বাইচ্চা, আইজ তোরে। আফা, তুই ইতা করলে কেনে? বেটায় তো টেকা পাইতো। টেকা? যেদিন তারে পাইমু, ওদিন দাদে কাটমু। আয়, বড়। কিতা অইছে? খালি আতে আইলা দেখি। অনেক চেষ্টা করিয়াও, অনেক চেষ্টা করিয়াও কুনু কাম কাজ পাইলাম না। কেউর গেছে আউলার টেকাও আমি পাইলাম না। অবশেষে, অবশেষে একটা ব্যবস্থা করিয়া তো বাড়িত আইলাম। কইতে? কিতা ব্যবস্থা? সময় দেওতে তফুর আলীরে পাঠাইয়া আইছি, হে পয়সা লইয়া আইবো। অউ আরক বাটপারর নাম কইরায় নি, হে তো আরো বড়টা। কিতার লাগি কও চাই, মাইনষর পিছেদি গিবতে গাইয়া কেনে গুনার বুঝাটা তুমি বাড়াইরায়? ইখান গিবত নায়, শয়তানরে তো শয়তানউ কইতাম। পারে না, পারে না। আল্লার সৃষ্টি মানুষরে শয়তান কইতো পারে না, এতে আল্লা অনেক নারাজ অইন মর্জিনা বেগম। অইছে, আমারে আর ওয়াজ হুনানি লাগতো নায়। অয়, ইখান ঠিক। তুমারে ওয়াজ হুনাইয়া কুনু লাভ আছে নি? আমল আদব তো কুন্তাউ নাই। তুমার থাকলেও অইছে। তফুর আলী দেখি কুনু খাড়ো বে, খাড়ো বে। দৌড়স কিতার লাগি? ইখান তুমার বউরে গিয়া জিকাও। কেনে বে, কিতা অইছে? ভাইরে বা, কইছলায় বাড়িত থাকি গিয়া আনতাম। আইজ তো তুমার বউয়ে হারছিল কল্লা নামাইয়া। তুই আমার বউরে কিচ্ছু কইছত না কিতা? কই কিতা কইলাম? তাইন জিকাইলা, কত টেকা পাও? কি কইমু? এক দৌড়ানি যে দিলা। ওবা, ডাকাইতর বংশধর না কিতা? অয়, অয়, মুকামো নিয়া শিন্নি দিছ, জান বাঁচছে। ওবা, তুমি না কইলা তুমার বউ বাড়িত নাই? আছিল না, কাইল রাইত আইছে। আমারে থইয়া বুলে তাইর ঘুমও লাগে না। ওবা, মিছা মাতো কেনে? তাইন নু কইলা তাইন বাপর বাড়িতউ গেছইন না। আইচ্ছা, ইতা বাদ দে। হুন, আগে টেকা 2000 অবায় দে। টেকা তুমি দিতায় না আমি দিতাম? তুই দিতে। তফুর আলী ভাই, মিজাজটা নষ্ট করিও না, নাইলে। দূর পাগল, আমার কথা হুন। অউ যে মতলব আলী ভাই। না, না, তুমারে দিয়া বিশ্বাস নাই রে ভাই। আগে পয়সা দেও, আমি যাইমুনে মতলব আলী ভাইর কাছে। তে এক কাম কর, অউ যে মতলব আলী ভাই আইরা, আগে গিয়া তান লগে বুঝিলা। হ্যাঁ? কই বা মতলব ভাই? হালার হালা শয়তান। কয়দিন বাকিয়া থাকবে? আমি দেখমু তোরে। আফা, দুলাভাইয়ে কুনু কাম কাজ করইন না নি? না রে বইন, কইতে কইতে আর মারতে মারতে আমি হেরান। ও কিতা হো, তুমি দুলাভাইরে মারো নি? না বে, দা দেখলেউ তাইনর জান উড়ি যায়গি। হাসস কেনে? বাহ, দুইও বইনরে তো আইজ যে সুন্দর লাগে। আমরা কালা বিলা না কিতা? না গো ধন, আসমানর পরীর লাখান দুইও বইন। অইছে, অত ফাম মারা লাগতো না। কিছু করলায় নি? কিতা করতাম, কুনু কাম কাজ নাই। বাইরে গেলে গিট্টুয়ে কুদায়, ঘরো আইলে তুমি। তফুর আলী কেমনেদি যাইতা? কুনুবায় যাওয়া লাগতো না, আমি ভাইর লগে মাতছি, তাইন তুমার একটা ব্যবস্থা করি দিবা। তাইন কিতা কামর ব্যবস্থা করিয়া দিবা? যেতা পাইবা অতা করবা, দরকার অইলে রিক্সা চালাইবা। কাইল সকালে ঘুম থাকি উঠিয়াউ সিলেট যাইবায় ভাইসাবর কাছে। আমি সিলেট যাইতাম নায়। আয় না, যা চাইন দা খান। কাইল সকালে কেনে? কইয়ার অখনউ যাইতাম গেছলাম। দুলাভাই, এখন যাওয়া লাগতো না, আপনে ঘরো যাউক্কা। অয়, অয়, ঘরো তো যাইমু। কাপড় চোপড় রেডি করা লাগতো নায় নি? ও গিট্টু ভাই, ইখান তো মতলব ভাইর বাড়ি। ইনো লইয়া আইলা কেনে? তোরে সাক্ষী রাখতাম, আইজ একটা অন্যরকম কাজ অইবো। অন্যরকম কাজ মানে? বুঝলাম না। বুঝবে নে, আয় আমার লগে, আয়। ও মতলব ভাই, মতলব আলী ভাই, একটু বারাও চাই। গিট্টু মিয়া, তুমি কিতার লাগি? ও মতলব আলী ভাই, তুমি নু তফুর আলীরে পাঠাইলায় টেকা 2000-র লাগি। মানে? মানে মানে কেনে বা মতলব আলী ভাই? তুমি নু প্রতিদিন ওয়াজ করো, তে আজকে নিজে সুদো যাইতায় গি নি? ইতা বুঝতে না রে দিদার, অভাবো পড়লে ইতা ওয়াজ নসিহত কই যায়, তুকাইয়া মিলে না। ভুল কইলায় গিট্টু মিয়া, আমার জামাইয়ে ভুল কুনু ওয়াজ করছইন না, আর ভুল কুনু কামও করতে দিতাম নায়। মর্জিনা? ওগো, আমারে তুমি মাফ করি দেও, আমি তুমারে খালি প্রেশার দেওয়ার কারণে তুমি হয়তো বাধ্য অইয়া। না মর্জিনা, ভুল আমার। আইজ বুঝরাম, খালি ওয়াজ নসিহত করলে জীবন চলে না, পাশাপাশি কাজকর্মও করা লাগে। আমি আইজউ একটা কামর সন্ধান করমু। মতলব আলী ভাই, যদি কিচ্ছু মনো না করো, তে আইজ থাকি আমার দোকান অখান দেখাশুনা করো, আর আমি তুমারে উপযুক্ত একটা সম্মানী দেওয়ার ব্যবস্থা করমু। আলহামদুলিল্লাহ। মতলব ভাই, তে আমি যাইগি না কিতা? যাও গিট্টু মিয়া, তবে তুমি মনে রাখিও, সুদ খাওয়ার ছোট গুনা অইলো 36 বার জিনা করা। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ইতা কিতা কও বা? হাছা নি? আমি কুনু মিছা মাতি না, আর মিছা ওয়াজও করি না। এখনো সময় আছে, তুমি সুদর ব্যবসার থাকি বাঁচিয়া থাকো। ও মতলব আলী ভাই, আইজ থাকি সুদ বুদ সবতা বাদ। অখন থাকি ব্যবসা করিয়া জীবন চালাইমু। খুশি অইলাম। ভাই অকল, বইন অকল, তুমিতাইনে জানিয়া রাখিও, আল্লায় ব্যবসার মাঝে বরকতর 10 ভাগর 9 ভাগ রাখি দিছো। সুবহানাল্লাহ। সুবহানাল্লাহ।